హాయ్ అండి. ఇదేంటా అని చూస్తున్నారా? మా అమ్మాయికి మార్నింగ్ చెప్పాను కదా మీకు, బాగా కోల్డ్ చేసి బాగా దగ్గు వచ్చేస్తుంది అనేసి. అది దానికోసం అనేసి టాబ్లెట్ వేసినా తగ్గలేదు. అందుకని నేను మా ఇంట్లో తులసి మొక్కను వామాకు తీసుకున్నా. వామ మొక్క కూడా ఉంది మాకు. ఆ రెండే రెండు ఆకులు తీసుకున్నా. వామాకులు అవి బాగా ఫ్లవర్ ఎక్కువగా ఉంటుందండి. అందుకని అవి రెండే ఆకులు తీసుకున్నా. 5, 6 తులసాకులు తీసుకొని స్టవ్ మీద నీళ్లు పెట్టేశాను. ఒక పెద్ద గ్లాసు నీళ్లు పెట్టేసేసి మరిగిచ్చేసాను మూత పెట్టేసి. తర్వాత ఇలా మా అమ్మాయి దుప్పటి కప్పేసేసుకొని ఉంది. ఇంకా తన మాటల్లోనే విందామండి తన అనుభవం అంతా కూడా. అసలు పాపం ఎంత ఇబ్బంది పడిపోయిందో ఇంకా. అందుకని నేను తన్నే షూట్ చేశాను. ఇంకా తన మాటల్లోనే విందామని. మీరే చూసేయండి. ఎలా ఉంది చిన్న? ఇప్పుడు ముక్కులో ఫ్రీగా ఉందా? ఇంకా పూర్తిగా వెళ్ళలా. ఒక 5 ఫ్రీ అయ్యి ఇటువైపు ఫ్రీగా ఉంది, ఇటువైపు ఇంకొంచెం ముందరతో. ఒక ముక్కు మూసి ఒక ముక్కుతో అను చిన్న. ఎలా ఉంది ఇప్పుడు? ఇప్పుడు ఇప్పుడు ఇంకో ముక్కుతో అను. ఫ్రీగా ఉంది కదా? ఇప్పుడు కొంచెం నోటితో చెప్పు. ముక్కు ఫ్రీ అయిందా ఇప్పుడు అంతా? ఫ్రీ అయింది. చాలా ఫ్రీగా ఉందా? ఫ్రీగా ఉంది. బాగుందా ఇట్లా చేస్తే? బాగుంది. ఇంకొకసారి పీల్చుకో సరిగ్గా. చూసారు కదండి, తనే చెప్పేసింది కదా పూర్తిగా. ఏమి లేదండి, జస్ట్ 5, 6 తులసాకులు, 2 వామాకులు హ్యాపీగా అలా నీళ్ళలో మరిగిచ్చేసి ఒక ముక్కు మూసి ఇంకో ముక్కుతో అనేస్తే పిలిస్తే చక్కగా అలా ఫ్రీ అయిపోతుంది. నా వీడియో నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి.